3쿼터인데? 코치인지 안 했네? 2쿼터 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 3쿼터. 아까 첫 번째도 이어서 하는 거 이어서 한다. 아 아 괜찮아. 해. 뭐 10분에 한두 개야? 로비심 좋아. 막내 오늘 그게? 수비해! 10분 하네. 야, 여기 하나 있었네. 오랜만이에요. 굿, 하나 있었어. 그래, 이게 형 잘못했지 잘못 않았어요? 올려서 지금. 우리가 지고 있었다. 이게 있을 때 그냥 발 넣어갖고 동점에서. 안 나왔어 맞아요. 그럼 몇 점이야? 우리가 다 먹은 거야 지금? 우리 거의 다 나왔어. 아 정말 씨, 못 봐주겠네. 진행. 이거. 네가 안 맞았어, 네가 안 맞았어, 네가 안 맞았어. 네가 안 맞았어요. 네가 안 맞았어요. 백보드. 네가 안 맞았어, 네가 백보드. 안 맞았어요. 헷갈릴 수 있어요. 너 헷갈릴 수 있어. 너 나도 헷갈려. 근데 왜 이거 편이 눈이 흔들렸어. 네가 수비가 지금 많은 줄 알아. 네가 해, 그냥 네가 해. 제가 승리 제일 좋아. 마무리. 오. 오 나도 제일 아니 수비 열심히 하든가. 우리는 너 역시 너무 아니 이거 이따가 까기잖아. 아 치영이 오랜만에 왜 수비 안 해? 야! 도훈아 얘기를 해줘야지 가라고. 이제 원민이가 리턴! 그렇지. 그래. 어디 들어가 어디를 들어가? 아니 그걸 왜 들어가? 굿샷 굿샷 아유 잘했다 나이스 이거. 디. 잘했다 수비. 쭉. 굿샷 굿샷 대학교 팀인가? 대학생이 해도 못해. 좋아요. 안 밀렸어. 아이고 자 까비. 굿띠 굿띠 반대. 마무리 쭉. 나이스 나이스 민이야 소금 도와줘야겠다. 자 도킹해 도킹. 굿. 왜 납돈이야 창호야. 오케이 굿. 나이스. 찬호야 아빠 수비 아빠. 뒤에. 안 돼. 수비해 괜찮아 수비해 괜찮아 수비해. 찬호야 드리블치 놔두지 말라고. 그 숨쉬게 하고.
빼서 구경하고 있냐. 이거 오케이. 보고 움직여. 찬우야 보고 해야지. 보고. 야 먼저 한번 뛰고 돌아 나오면 되잖아. 걸어줘. 걸어주는 거야. 걸어주고. 그렇지. 가운데. 반대. 그렇지. 찬스. 또 들어가. 또 기어 들어가. 또 기어 들어가. 아니 뭐 슈퍼스타야? 뭐 슈퍼스타 될거 같어 우리? 공격 막 공격 안 해? 원민아 네가 공격을 좀 해야 쓰겠다. 아까be 원민아 아까be 네가 좀 해야 쓰겠다. 아까be 굿샷 원민아 네가 굿샷. 공격 안 하면 안 되겠다. 볼 주지 마. 네가 해. 주지 마. 씨. 제가 제일 잘해 공격 그잖아. 전 패스하고 있어. 아 오케이. 나 처음 봤어. 중간이었고. 나이스 1번. 네가 해. 괜찮아. 네가 해. 아유 잘했다. 까비 웬열? 오케이. 뛰어 패스. 10초. 굿샷 굿샷. 맞죠? 그러면 대세 먹. 아니 이거 전화만.